మాకు 2 డేస్ నుంచి క్రిస్మస్ తర్వాత అంటే మండే అండ్ ట్యూస్డే అనమాట. ఈరోజు ట్యూస్డే కదా, వర్షం పడుతుంది, స్కై ఇలానే ఉందన్నమాట డార్క్గా. ఇంట్లో కూడా లైట్స్ వేసుకుంటున్నాం అనమాట. ఇండియాలో వర్షాకాలం ఉంటే ఎలా ఉంటుందో అలా ఉంది మాకు దుబాయ్లోని. అసలు ఇది ఇలా ఎక్స్పీరియన్స్ చేయడం కంటిన్యూస్లీ 2 డేస్ ఇదే ఫస్ట్ టైం. ముసురు పట్టేసింది అంటారు చూసారా, కంటిన్యూగా పడుతూనే ఉంటుంది వర్షం. చిన్న చినుకులు పడితే మళ్ళీ కొంచెం ఎక్కువ అవుతుంది అనమాట వర్షం, మళ్ళీ అలా తగ్గుతుంది, అలానే నడుస్తుంది ఇక్కడ. జనాలు ఇక్కడ గొడుగులు వేసుకొని ఇలా వెళ్తుంటే అబ్బా కంటికి ఎంత హాయిగా ఉందో. ఎండకే వేసుకుంటారు ఇక్కడ, వానకి ఇలా వేసుకొని తిరుగుతుంటే భలే హ్యాపీగా ఉంది చూడడానికి. ఇలాంటి చిన్ని దుబాయ్ అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోకండి. అండ్ వీడియో నచ్చిందా, వాన నచ్చిందా అయితే లైక్ చేయండి, వర్షం నచ్చితే లైక్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.